Matthew chapter 28. Ὀψὲ δὲ σαββάτων τὰ ἐπιφωσκοῦσαι εἰς μίαν σαββάτων, ἦλθεν Μαρία ἡ Μαγδαληνή καὶ ἡ ἄλλη Μαρία θεωρῆσαι τὸν τάφον. Καὶ ἰδοὺ σεισμὸς ἐγένετο μέγας, ἄγγελος γὰρ Κυρίου καταβὰς ἐξ οὐρανοῦ καὶ προσελθὼν ἀπεκύλισεν τὸν λίθον καὶ ἐκάθετο ἐπάνω αὐτοῦ. Ἦν δὲ ἡ ἰδέα αὐτοῦ ὡς ἀστραπὴ καὶ τὰ ἔντυμα αὐτοῦ λυκὰν ὡς χιών. Ἀπὰ δὲ τοῦ φαύου αὐτοῦ ἐσαίσθησαν οἱ τηροῦντες καὶ ἐγενήθησαν ὡς νεκροί. Ἀποκριθεὶς δὲ ὁ ἄγγελος εἶπεν ταῖς γυναικσίν· Μὴ φοβεῖσθε ὑμεῖς· οἶδα γὰρ ὅτι Ἰησοῦν τὸν ἐσταυρωμένον ζητεῖτε· οὐκ ἔστιν ὧδε· ἐγέρθη γὰρ καθὼς εἶπεν. Δοῦτε, ἴδητε τὸν τάφον ὅπου ἔκειτα. Καὶ τακοῦ πορευθεῖσαι εἴπατε τοῖς μαθηταῖς αὐτοῦ ὅτι ἐγέρθη ἀπὸ τῶν νεκρῶν· καὶ ἰδοὺ προάγει ὑμᾶς εἰς τὴν Γαλιλαίαν· ἐκεῖ αὐτὸν ἅψησθε. Ἰδοὺ εἶπον ὑμῖν. Καὶ ἀπελθοῦσαι τακοῦ ἀπὸ τοῦ μνημείου μετὰ φαύου καὶ χαρᾶς μεγάλης ἔδραμεν ἀπαγγεῖλαι τοῖς μαθηταῖς αὐτοῦ. Καὶ ἰδοὺ Ἰησοῦς ὑπήνθησεν αὐταῖς λέγων· Χαίρετε. Αἱ δὲ προσελθοῦσαι ἐκράτησαν αὐτοῦ τοὺς πόδας καὶ προσεκύνησαν αὐτῷ. Τότε λέγει αὐταῖς ὁ Ἰησοῦς· Μὴ φοβεῖσθε· ὑπάγετε ἀπαγγέλλετε τοῖς ἀδελφοῖς μου ἵνα ἀπέλθωσιν εἰς τὴν Γαλιλαίαν, καὶ ἐκεῖ με ἅψανται. Πορευομένων δὲ αὐτῶν, ἰδοὺ τινες τῶν κουστωδίας ἐλθόντες εἰς τὴν πάλην ἀπήγγειλαν τοῖς ἀρχιερεῦσιν ἅπαντα τὰ γινόμενα. Καὶ συναχθέντες μετὰ τῶν πρεσβυτέρων συμβούλιον τῇ λαβάντες ἀγγύρια ἱκανὰ ἔδωκαν τοῖς στρατιώταις, λέγοντες· Εἴπατε ὅτι οἱ μαθηταὶ αὐτοῦ νυκτὸς ἐλθόντες ἔκλεψαν αὐτὸν ἡμῶν κοιμουμένων. Καὶ ἐὰν ἀκουσθῇ τοῦτο ἐπὶ τοὺς ἡγεμόνας, ἡμεῖς παίσαμεν καὶ ὑμᾶς ἀμερίμνους ποιήσαμεν. Οἱ δὲ λαβάντες ἀγγύρια ἐπώρεσαν ὡς ἐδιδάχθησαν, καὶ διαφημίσθη ὁ λόγος οὗτος παρὰ Ἰουδαίοις μεκρὶ τῆς σήμερον ἡμέρας. Οἱ δὲ 11 μαθηταὶ ἐπορεύθησαν εἰς τὴν Γαλιλαίαν, εἰς τὰ ὄρος οὗ ἐτάξατο αὐτοῖς ὁ Ἰησοῦς. Καὶ ἰδόντες αὐτὸν προσεκύνησαν, οἱ δὲ ἐδίστασαν. Καὶ προσελθὼν ὁ Ἰησοῦς ἐλάλησεν αὐτοῖς λέγων· Ἐδόθη μοι πᾶσα ἐξουσία ἐν οὐρανῷ καὶ ἐπὶ τῆς γῆς. Πορευθέντες οὖν μαθητεύσετε πάντα τὰ ἔθνη, βαπτίζοντες αὐτοὺς εἰς τὸ ὄνομα τοῦ Πατρὸς καὶ τοῦ Υἱοῦ καὶ τοῦ Ἁγίου Πνεύματος, διδάσκοντες αὐτοὺς τηρεῖν πάντα ὅσα ἦν ἐτειλάμην ὑμῖν· καὶ ἰδοὺ ἐγὼ μεθ᾽ ὑμῶν εἰμι πάσας τὰς ἡμέρας ἕως τῆς συντελείας τοῦ αἰῶνος.